77입니다. 제 구독자 중에서 카페 영업을 하는 분이 SOS 긴급하게 댓글을 보내셨어요. 그래서 요즘에 카페, 식당 참 영업하기가, 운영하기가 힘드실 거예요. 그래서 제가 이제 다른 거 제쳐놓고 여기에 대해서 빨리 답을 드려야 되겠다. 해결책을 제시해 드리고 보다 더 쾌적한 카페가 될 수 있게 그렇게 하려고 제가 카메라를 켰습니다. 지금 이제 여러 가지 실내 환경 요소 중에서 특히 커피숍, 카페 이런 데는 좀 대화를 하는 장소이기 때문에 좀 이렇게 대화음이 잘 좀 들리고 좀 이렇게 조용하고 이런 게 필요한 거예요. 근데 카페, 커피숍 특성상 테이블도 많고 많은 사람들이 와서 대화도 하고 물론 앉아서 자기 이렇게 자료 찾고 공부하시는 분도 있지만은 대화를 하는 분들이 많아요. 그러면 이 대화하는 거 당연히 되는데 이 특성상 이 카페 실내 구조상 이 음이 이렇게 흡수가 좀 안 되고 울리는 경우가 많습니다. 시끌시끌 계속 하죠. 그래서 이런 것 때문에 굉장히 피곤하다. 그 카페에 정말 좀 오래 앉아 있고 싶지가 않다. 더 이상 가고 싶지 않다. 이런 마음이 생기게 되는 겁니다. 그러면 참 곤란하겠죠. 이분은 댓글에 9평짜리 카페래요. 카페인데 말소리가 많이 울리고 정말 시끄럽다. 그런데 이제 첫 번째 바닥에 카페트를 깔면 어떨까? 또 천장에 접착식 흡음재, 접착식 흡음재 어떤 걸 말하는지 모르겠는데 이게 요새 많이 쓰는 단열 폼보드지 같은 거 그런 걸 얘기를 하는 것 같아요. 그리고 천장과 바닥 중 어디가 효과가 있을까? 예. 천장이겠죠? 그 다음에 자동차에 붙이는 방음제는 붙여도 될까? 꼭 좀 대답을 이제 부탁을 드려요. 그래서 제가 이 댓글을 보고 바로 답을 드렸어요. 영상으로 이제 올리는데 적은 비용으로 해결할 수 있는 그러한 방법을 제시하겠다. 이렇게 답을 썼습니다. 그래서 이미 이분은 이제 실내 인테리어 다 한 상태고 그렇기 때문에 뭘 많이 할 수 있는 입장이 아니라고 그래요. 그래서 제가 이분 카페 내부를 이렇게 자세히 보지도 못하고 9평짜리 카페다 이런 내용만 알고 있기 때문에 거기에 관련해서 이제 답변을 드리겠습니다. 근데 여러분들도 이런 이제 주변에 본인이 카페나 커피숍, 식당을 운영하시는 분도 있을 테고 또 주변에 친구나 후배가 할 수도 있고 그런데 이 정말 눈에 보이는 시각적인 이 인테리어 환경도 좋지만은 이 어떤 음향에 대한 거, 그 다음에 또 우리 코가 느끼는 냄새에 관한 거 이런 것들도 사실 중요해요. 그래서 요거 설명드리기에 앞서서 간단하게 음에 대해서 좀 아셔야 돼요. 그래서 음은 크게 우리가 3요소 요거를 생각해 봐야 되는데 음의 이제 크기, 음의 크기 또는 세기 또는 음의 이제 고음이 있고 저음이 있습니다. 그리고 음색이라는 건 뭐냐면 내 목소리가 다르고 또 여학생 목소리가 다르고 목소리도 다를 수가 있고 그 다음에 이제 플루트의 소리가 다르고 피아노 소리가 다르고 이게 소리가 구별되는 거 음색이라 그래요. 똑같은 주파수, 똑같은 높낮이, 똑같은 음의 세기라고 하더라도 요 음색에 의해서 이건 무슨 음이다 구별이 가는 겁니다. 이렇게 간단히 보시면은 자, 음이라는 게 여기서 어떤 음원에서 꽝 하고 소리가 가면은 음이 이제 퍼져 나가는 거예요. 근데 요 음의 속도라는 건 어떻게 돼요? 음속이라는 거는 이 초당 1초에 340m를 갑니다. 보통 20도씨 이럴 때. 그래서 우리가 제트기 같은 것도 1초에 340m 이상의 속도로 가면은 그게 이제 마하 1이 넘어가는 거예요. 음속의 2배다 마하 2가 되고. 그래서 이 음속보다 더 빠른 속도를 통과할 때 꽝 하고 그런 이제 소리가 나게 됩니다. 자, 여기서 보시면은 이런 표를 보여드리면 좀 머리 아파 하시는데 이 간단합니다. 음의 세기라는 건 자, 여기서 꽝 하고 소리가 나면 1초에 얼만큼 간다? 340m. 여기가 340m라고 가정하고 이게 1초예요. 1초. 그러면 음이 이런 사인 곡선 이런 형태로 나간다 하고 가정을 했을 때 여기서 요거 빨간색만 일단 보세요. 요거 하나가 요게 한 사이클입니다. 그래서 여기서부터 요 한 사이클의 요거를 우리가 파장이라 그래. 파장. 근데 음의 세기는 또 뭐냐면은 우리가 무슨 탁구공 같은 거를 딱 바닥에 치면은 세게 칠수록 어떻게 돼요? 요 공이 이렇게 튀어 올라가는 게 높겠죠. 그 다음에 가볍게 탁 떨어뜨리면 이렇게 좀
낮게 이렇게 될 것 같아요. 그래서 요 높이 진폭이라 그러는데 이 진폭의 크기가 이제 음의 세기입니다. 세기. 그걸 우리가 물리적으로 측정하는 거는 데시벨이라는 단위를 쓰는데 보통 뭐 엄청 큰 소리 130데시벨, 모기 소리 5데시벨. 그래서 데시벨로 표현을 해요. 근데 그거는 우리가 이제 기계로 측정하는 음을 데시벨이라 그러고 우리 실제로 이 귀가 느끼는 요 단위는 폰이라는 단위를 쓴다. 그건 좀 이따 얘기를 드리고 어쨌든 이 빨강선의 이런 음은 이 뭡니까? 진폭이 커서 이거를 큰 소리다. 센 음이다. 요거는 진폭이 작잖아요. 요거는 이제 세지 않은 소리다. 세지 않은 소리, 크지 않은 소리다. 이렇게 하고, 그 다음에 여기 이제 이 빨강색 이 파장은 이게 몇 개가 들어갔어요. 자, 하나, 둘, 이렇게 뭐 예를 들어서 1초 안에 이게 요거를 하나라 그러죠. 이렇게 한 사이클, 요 파장 크기, 요거 하나. 1초 안에 이런 게 500개 들어가 있으면 그거를 500Hz라 그럽니다. 예. 1초 안에 요게 500개가 들어있다. 그러면 500Hz라 그래요. 이 헤르츠라는 단위 중요해요. 그 다음에 요것도 마찬가지죠. 요게, 요 크기가 같으니까 요것도 예를 들어서 이 파란 것도 500개가 들어갈 수 있어요. 그래서 빨간 거나 파란 거나 요 헤르츠, 주파수는 똑같아요. 그러니까 요 1초, 예. 요거 하나를 한 사이클이라는데, 사이클 퍼 세크. 1초 안에 요 몇 개의 사이클이 들어갔냐. 그게 음의 높은 음, 낮은 음을 판단하는 기준이 돼요. 예. 그래서 여기 보시듯이 막 이게 많이 들어갔잖아요. 요거 흐릿하게 보이나요? 요 초록색으로 많이 들어간 거는 요거는 주파수가 높죠. 1초 안에 예를 들어서 이게 한 10,000개가 들어있다. 10,000Hz예요. 10,000Hz. 요 빨간 거, 요 파란 거는 요게 같으니까 500개가 들어있다. 500Hz. 그래서 요거는 음의 높은 음, 낮은 음 요거를 나타내는 거예요. 예. 사이클 퍼 세크 해서 이게 헤르츠가 됩니다. 이 얘기를 왜 드렸냐 하면은 음이 자, 높은 음과 낮은 음. 그러니까 같은 1m라는 요 340m 안에 이게 많이 들어가 있으면 이게 1m 안에 10,000개가 들어 있으면 10,000Hz죠. 그다음 500개가 들어 있으면 500Hz. 30개가 들어 있으면 30Hz. 그러면 저주파음, 저음이 되는 거고 이게 뭐 많이 들어 있다 그러면 고주파음, 고음이 되는 겁니다. 그래서 우리 귀로 가청 주파수를 헤르츠라고 이렇게 표현하거든요. 근데 이 귀로 들을 수 있는 이 주파수 범위가 15부터 2만 헤르츠. 그러니까 340m 1초 안에 이게 15개 들어가는 거 아주 저주파. 그 다음에 2만 개 들어가면은 2만 헬츠가 돼요. 그게 우리가 들을 수 있는 범위예요. 그러면은 이게 헤르츠가 뭐 15개가 아니라 5개다. 안 들려요. 저주파음. 그 다음에 이게 340m 안에 말하자면 뭐 2만 개가 아니라 5만 헤르츠다. 안 들리는 겁니다. 초고주파음. 그래서 우리가 들을 수 있는 거는 그 범위 아니다. 15헤르츠에서 2만 헤르츠. 근데 또 중요한 거는 우리 일상음이 이 아주 저주파음이 발생하는 것도 별로 없고 2만 헤르츠 근처 고주파음도 별로 발생하지 않아요. 그래서 우리가 일상적인 그냥 카페다. 그러면은 요 주파수가 한 1000에서 4000 요런 헤르츠, 1000에서 4000 주파수, 요 1000에서 4000 헤르츠 정도의 음이 그냥 많이 있어요. 그러면 어떻게 돼야 돼요? 이러한 1000에서 4000 헤르츠의 음을 흡수시킬 수 있는 그러한 재료가 필요하겠죠. 예. 이게 굉장히 저주파음, 예를 들어서 뭐 30Hz라든지 또는 아주 고주파음, 뭐 2만 Hz, 이러한 음을 흡수시키는 그런 흡음재는 또 다릅니다. 모양도 다르고 재질도 다르고 그게 달라요. 그렇기 때문에 주파수에 맞는 흡음 재료는 뭐가 좋을 것이냐. 요거를 좀 아셔야 돼요. 그래서 지금까지 제가 말씀드린 거는 자, 탁구공을 세게 때리면은 이게 튀어 오르는 게 크다. 그 진폭이 크면은 그게 센 음, 강한 음. 그게 되고 데시벨 값이 높아지는 거죠. 네. 작은 소리는 데시벨 값이 낮고 큰 소리는 데시벨 값이 높아진다. 그 다음에 또 하나는 뭐예요? 음이 1초에 340m를 가는데 그 안에 요 파장, 이게 몇 개가 들어있냐? 100개가 들어있는 100Hz. 2만 개가 들어있으면 2만 Hz인데 우리가 가장 민감하게 느끼는 게 보통 1000에서 4000Hz다. 근데 가장 보통 민감한 요 음은 4000Hz를 우리가 제일 많이
이거를 느껴요. 그러면 다시 말해서 여기 지금 표에 보이는 거는 등청감 곡선이라 그래요. 같은 귀로 듣는 감각의 그런 곡선을 해놓은 건데, 이런 표가 나오면 여러분들이 좀 이렇게 거부 반응이 일어나는데 그냥 편하게 보세요. 그리고 이해가 안 된다 그러면 그냥 넘어가도 돼요. 이건 뭐냐 하면은, 자, 이쪽에 데시벨 값이 있죠. 음의 색입니다. 그리고 각 주파수별로 이렇게 나와 있는데, 이 그래프가 로그 그래프라 그래요. 로그 그래프. 그래서 우린 그래프가 보통 1, 2, 3, 4 간격이 일정하지 않은데, 로그 그래프는 그렇지가 않아요. 간격이 점점 커서 점점 줄어드는데, 어쨌든 그 한 칸은 뭐 100이 됐던 1000이 됐던 이렇게 한 칸씩 가는 거예요. 근데 여기 그래프에서는 요 한 칸이 1000인데, 보면은 요 4000Hz, 그 부분 우리가 제일 민감한 거예요. 그렇기 때문에 그 지금 곡선에서 제일 밑에 이렇게 쳐져 있죠. 그 제일 밑에 쳐져 있는 그 부분하고 이제 그 선 다 연결한 이 선이 우리 듣기에는 같은 소리에 같은 소리. 근데 제일 데시벨 값이 낮아도 같이 들리는 게 거기 표에서 잘 보시면 4000Hz. 예, 그게 우리 귀에 가장 예민한 헤르츠다. 그렇게 아시면 돼요. 근데 4000Hz가 아니라 뭐 500Hz다. 또는 뭐 15,000Hz다. 이러면은 좀 더 센 데시벨 값으로 이렇게 올라가야지만 그 4000Hz와 같은 그러한 크기로 느낀다. 그러면 우리가 물리적으로 아까 측정하는 이 음의 세기를 데시벨이라고 그랬는데, 우리는 데시벨 값으로 느끼는 게 아니라 이 폰 값으로 느끼는 거예요. 단위를 폰이라는 걸 쓰는데, 이 폰이라는 거는 1000Hz, 주파수 1000Hz를 기준으로 했을 때 이 데시벨 값하고 같아요. 시간 되시는 분, 궁금하신 분은 이거 정지해 놓고 자세히 보시면은 1000Hz를 기준으로 해서 이렇게 보세요. 그러면은 이 데시벨 값이 30데시벨이다. 그러면 1000Hz 값도 30폰 이렇게 나와요. 그래서 우리가 폰이라는 단위는 우리가 귀로 느끼는 음의 크기 단위다. 이렇게 보시면 되고, 이 데시벨이라는 거는 그냥 물리적인 객관적인 음의 세기, 음의 크기를 말하는 거다. 이런 정도만 알아두시면 됩니다. 또 하나 음의 3요소에서 얘기를 안 드리는 게 있는데, 이거는 음의 음색이라고 합니다. 음색. 같은 음의 세기, 같은 주파수가 있어도 그 파형이 달라요. 파형. 그렇기 때문에 그 음색, 파형이 다른 음을 우리가 들으면, 아, 이건 피아노 소리, 아, 이거는 플루트 소리, 이렇게 구별을 할 수가 있는 거예요. 그래서 같은 세기, 같은 주파수의 음이라도 이 파형이 다르다. 그래서 그걸 음색이라 그러는데, 그걸 우리가 들을 수 있어요. 자, 그럼 여기까지 말씀을 드렸으면은, 자, 우리가 실내에서 웅웅웅웅 울린다. 정말 이 카페 주인으로서 너무 지금 이게 걱정이 된다 이겁니다. 그러면은 크게 우리가 두 가지를 생각해 볼 수 있는데, 그 카페 안에서 발생되는 음이 있죠. 그 음을 적절하게 흡수시켜서 음 에너지를 소멸시켜 주는 거 한 가지. 또 하나는 카페 외부에 뭐 주로 카페가 이제 이렇게 번화가 있으니까 자동차 소음이라든지 뭐 여러 가지 그런 소음들이 이 카페 안으로 들어오면은 또 그것도 시끄럽겠죠. 그래서 그런 거는 음을 차단하는 차음 개념입니다. 차음. 그래서 이 차음과 실내에서 발생되는 또 음의 흡수, 흡음 이런 거 다 합쳐서 우리가 방음이다 이렇게도 쓰고, 우리가 목표는 뭐예요? 어쨌든 소음의 개념은 내가 원치 않는 소리를 그냥 소음이라 그래요. 그 소음을 제거시키는 겁니다. 그래서 지금부터 말씀드리는 거는, 자, 이제 실내에서 이 음이 흡수되지 않고 이렇게 계속 살아서 울리는 현상인데, 그거는 이 실내 마감 재료, 바닥, 벽, 가구, 천장, 이게 흡음률이 없는 것들, 흡음률이 낮은 그런 재료로 마감되면은 그 소리가 흡수가 안 되고 계속 음 에너지가 살아서 이렇게 울리는 거죠. 웡웡웡 울려요. 그러면 굉장히 피곤합니다. 그러면 우리가 흡음률이 좀 높은 재료는 뭘까? 예? 여기 표에서 보시듯이 재료별 이제 흡음률 표인데, 거기에 보시면 그 맨 위에 헤르츠라고 나오죠. 주파수별 125헤르츠부터 쭉 해서 이제 뭐 4K 헤르츠, 그게 K가 뭡니까? 1000이죠. 킬로의 개념. 4000Hz까지 이렇게 나오는데, 거기 이제 보시면은 뭐 다 대표적인 거 보시지 말고, 또 요 흡음률 요 자료가 필요하신 분은 영상을 딱 정지하고 보세요. 그러면은 이 콘크리트 같은 거는 흡음률이 굉장히 낮습니다.
그게 다시 말해서 흡음률이라는 걸 100%를 1로 봤을 때, 자, 어떤 재료에 이 음이 꽝 하고 이렇게 왔어요. 왔는데 1이라는 음이 여기에 쾅 부딪혀서 반사돼서 나가는 게 0.2다. 그러면 0.8을 흡음한 거예요. 흡음률이 꽤 높은 재료입니다. 근데 다시 말해서 1이라는 어떤 소리가 꽝 하고 들어왔는데 나가는 게 없어요. 1을 다 흡수해버렸어. 100% 흡음제죠. 이런 건 뭐 우리가 녹음실 같은 데는 고성능 흡음제를 써요. 그래서 녹음실에서 이렇게 내가 말한 음이 다시 반사돼서 녹음되면은 그러니까. 그런데 그래서 표에 보시면은 뭐 콘크리트 또는 뭐 카페트라든지 이렇게 주름이 잡힌 두꺼운 커튼, 유리섬유, 그 다음에 또 우리가 빼놓을 수 없는 게 우리 사람 인체입니다. 인체, 그러니까 좌석 하나당 흡음 얼마나 능력이 있냐 그거죠. 그렇기 때문에 연주회 같은데 가면은 예술의 전당 그런데 연주회가 있어요. 그러면 이 관객이 꽉 찼을 때하고 관객이 텅 비어 있을 때하고 이 실 전체의 흡음률이 달라요. 그렇기 때문에 연주자가 연주했을 때 이 느끼는 지휘자가 느끼는 그 감도가 다릅니다. 그 이제 연주회 음악당 같은데 그 흡음에 대해서는 나중에 얘기를 드리고 오늘의 키포인트는 이 9평짜리 카페에서 울리는 흡음이거든요. 그래서 그 흡음률 표를 다시 보시면은 이 유리섬유 같은 거 흡음률 높아요. 특히 우리가 그 실내 평균적으로 많은 1000Hz 거기 표에 보시면 1kHz라고 있죠. 그 1kHz 그러니까 1000Hz 음에 대해서 보면은 유리섬유 같은 거는 0.92, 92%막 흡음률이 나오는데, 그리고 사람들이 이렇게 차 있다. 이 사람들이 이렇게 입 다물고 조용히 있을 때 얘기죠. 0.8 정도. 그러니까 인체 표면, 이 사람 보통 성인의 표면적이 한 1.6 평방미터의 이 표면적을 갖고 있어요. 근데 여기 머리칼에서 흡음률 많이 있죠. 이 옷에서 흡음률이 있죠. 이러다 보니까 이 사람 1인당 흡음률이 체표면적에 비례하는데 흡음률이 꽤 커요. 그 다음에 주름 잡힌 커튼이라든지 카펫 이런 것도 커요. 그렇기 때문에 자 지금 질문하신 우리 구독자님 그 카페 인테리어 뭐 다 됐고 마감이 됐겠죠. 그렇더라도 자 방법은 천정 쪽으로 어떤 천 같은 걸 이렇게 들이운다. 그래도 굉장히 이 흡음 성능이 높아집니다. 이 좀 두꺼운 헝거, 패브릭 같은 게 한 500Hz, 2000Hz 범위의 음들을 굉장히 많이 흡수를 한다. 다시 말해서 음 에너지가 가서 닿으면은 운동 에너지로 이 패브릭이 흔들리면서 소멸이 된다. 또 벽에다가도 할 수 있는데 특히 음이 울리는 거는 제가 이 카페 안 가봤어도 벽도 뭐 딱딱한 무슨 돌이나 유리로 돼 있고 천정도 딱딱한 걸로 돼 있을 테고 바닥도 뭐 카페트가 아니고 그렇기 때문에 이 사람들이 손님들이 와서 대화음이 그냥 막 흡수가 안 되고 계속 소멸되지 않고 좀 울리는 거예요. 이 테이블에서도 얘기하고 저 테이블도 얘기하고 막 이 테이블도 얘기하고 또 커피도 뭐 그라인더 소리에 무슨 소리 막 다 울리면은 정말 여기 저 피곤한 그러한 실내 환경이 될 수가 있어요. 그렇기 때문에 자 벽에 일정한 부분 패브릭 같은 두꺼운 직물로도 할 수도 있고 천정 같은데 직물로도 할 수 있고 또는 이러한 거의 이렇게 고체 형태의 딱딱한 이 유리섬유 같은 거 흡음률이 높잖아요. 그런 걸로 해도 되고. 근데 그걸로 하려니까 또 미관이 별로 안 좋아요. 그러면 또 천정에 그런 유리섬유를 매달아 놨으면 그 천장 위에 스프링클러 헤드 대가리도 있을 테고 조명도 있을 텐데 야 이런 것도 또 어떻게 하냐. 또 미관도 문제고 바닥에는 그래야 뭐 카페트도 깔 수 있어요. 그렇지만 또 이 카페트라는 게 이게 당장 깔았을 때는 괜찮은데 세월이 지나면서 오염이 되고 그 안에 미세먼지 들어가 있고 진먼지 찐득이부터 해서 뭐 또 커피라든지 뭐 또 그 쿠키 같은 거 뭐 샌드위치 이런 거 흘리면 그 곰팡이 냄새 뭐 이런 거 오염되고 카페트 관리가 참 힘들어요. 그래서 표에서도 봤듯이 카페트에 대한 뭐 흡음력이 커튼이라든지 뭐 유리섬유, 특히 유리섬유보다도 많이 떨어져요. 그래서 그런 것들 어떤 재료가 좋냐. 근데 뭐 질문하셨듯이 질문에 4번에 자동차 안에 붙이는 방음제 이거는 이 음을 흡수한다기보다도 어떤 그 자동차로부터 울려서 나오는 음을 차단하는 또 밖에서부터 들어오는 소음을 막는 그러한 방음제가 될 수도 있어요. 그리고 이 천장의 접착식 흡음제 이게 접착식 흡음제, 방음제 이런 것들이 과연 우리가 실내에 주된 음의 주파수
한 500에서 2000Hz의 그러한 범위의 소음을 흡수하는 데 효과가 있겠냐면 제가 봤을 때 별로 효과가 없어요. 지난달에 저희 우리 서울 코엑스에서 인테리어 자재 뭐 전시회가 있었어요. 그때 제가 잠깐 가서 마침 지금 이 패브릭 소재에 굉장히 좋은 흡음 차음제 이게 있어서 제가 갔습니다. 거기 MST 미상 디스템이라고 그 업체가 나와서 제가 거기 소개를 해드린 게 있는데 참고하실 분은 제 영상에 요거 찾아보세요. 여기 8월 달 영상인가 그래요. 거기서 보시면은 MST 시스템 거기에 스트레칭 패브릭이라는 게 있습니다. 스트레칭 패브릭. 근데 이 패브릭의 종류 색상이 엄청 많아요. 색깔별로 다 있기 때문에 색상을 또 선택하시면 되고 이게 패브릭 안쪽에 겹겹이 음을 흡수하는 재질의 그러한 뭐 스펀지 형태의 그러니까 많은 다공질 그런 것들이 겹겹이 이렇게 다 조합이 돼 있어요. 그래서 제가 좀 더 자세한 걸 보실 분들은 그 영상에 가서 보시면 되지만 제가 이제 말씀드리고 싶은 거는 이런 기성 제품이 있습니다. 뒤에 제가 여기 업체 전화번호 참고적으로 해드릴 테니까 거기에 연락을 한번 해보세요. 저는 뭐 전혀 이런 홍보 이런 거 금액 받고 하는 영상은 아니에요. 그러니까 그런 색안경 끼고 보실 건 없고 너무 제품이 좋아서 말씀을 드리는 거니까. 그래서 그 업체 연락을 해서 그걸 그냥 사오실 수 있으면 사와서 여러분들이 직접 이제 뭐 낚싯줄 같은 거, 와이어 그런 걸로 천장에 매달 수도 있고 벽에다 부착할 수도 있고 그러면 실내에서 발생되는 요 평균적인 뭐 1000, 2000Hz의 음을 흡수하는 데 굉장히 도움이 될 것 같아요. 그래서 요 스트레칭 패브릭. 근데 또 신기한 게 이 패브릭을 이 천장에 붙이잖아요. 천장에 이렇게 붙였을 때 천장의 조명도 투과가 되는 기능이 있고 그 다음에 스프링클러라든지 그런 거 작동하는데 이상 없이 그렇게 돼 있는 게 스트레칭 패브릭 특징이더라고요. 그리고 규격화가 돼 있고 다 이렇게 접착하고 이 테두리 조인트 부분이 설치하기가 굉장히 간편하게 돼 있는 게 특징이에요. 그 다음에 이 업체에서 미상 디스텀 여기 업체에서 라인 조명이 주가 돼서 이번에 코엑스 전시에 나와 있는데 이 라인 조명도 뭐 그런 카페에서 예를 들어서 천장 쪽으로 조명이 가렸다. 예를 들면 라인 조명을 손쉽게 장착할 수 있게 원터치로 다 이렇게 돼 있더라고요. 그래서 그런 것도 한번 보시고 또 조명에도 디머라고 있죠. 밝기 조정을 이렇게 스마트하게 될 수 있는 그런 스마트 디머 조정도 있고 그렇기 때문에 뭐 조명도 함께 보시고 이 판으로 돼 있으니까 이 MSD 제품 스트레칭 패브릭 같은 거를 적절하게 벽에 세워도 되고 또는 이게 마땅치가 않다. 근데 우리가 어느 부분 카페 같은 데서 뭐 화장실 출입구 같은 데를 좀 가리고 싶다. 그거를 이렇게 병풍식으로 사진에서 보듯이 그렇게 병풍식으로 이 스트레칭 패브릭을 만들어서 이렇게 가림판식으로 해놔도 그 가림판 하나가 흡음 효과를 굉장히 높일 수가 있어요. 그래서 지금 영업하고 계시겠지만은 뭐 집기 다 드러내고 또 카페트를 깔고 이렇게 또 하는 것보다 또 카페트 자체가 이렇게 흡음률이 월등히 높다면 모르겠는데 이러한 고도로 개발된 스트레칭 패브릭 같은 거를 쓰는 게 훨씬 효율은 크죠. 그래서 요즘에 뭐를 하나 시공하고 장착하려도 인건비가 비싸잖아요. 그렇기 때문에 그거를 좀 세이브 시키려면은 그런 이제 업체에 가서 사오든지 뭐 택배를 받든지 주문을 해서 여러분 매장에 적절한 부분에 그거를 장착을 하시면 돼요. 뭐 실리콘 접착제를 붙이든지 아니면 뭐 케이블 타이 뭐 와이어로 매든지 이렇게 해가지고 적절하게 하시고 특히 저는 권하고 싶은 게 이 천장 쪽에 그림에서 보듯이 저런 패브릭을 이렇게 내려도 좋지만은 이런 패널 스트레칭 패브릭 같은 패널을 천장에 이렇게 몇 개 이렇게 다늘지게 매달아도 돼요. 이 천장에 사용하고 뭐 이런 제품들도 굉장히 많아요. 많은데 이런 전문적인 음향 그러한 뭐 음악당이라든지 연주실 같은 데 많이 쓰고 일반적으로 우리 카페라든지 그런 매장에는 뭐 이런 정도를 해서 셀프로 시공하는 게 좋을 것이다. 뭐 자동사용 방음제, 뭐 직접 부착하는 뭐 흡음제 이런 것들도 가격이 굉장히 비싸고 또 바탕이 이렇게 있어야 되잖아요. 근데 이런 패널 같은 거, 스트레칭 패브릭 같은 패널은 딱 프레임이 돼 있어요. 알루미늄으로. 그래서 사이즈는 알맞게 조절을 해가지고 그거를 한 뭐 대여섯 장을 천장에 이렇게 지그재그로 붙인다든지
또 벽에 붙이든지 이렇게 되면 정말 간단하게 해결이 된다고 저는 생각이 돼요. 비용도 많이 안 들고 제가 여기 카페가 지금 위치가 어딘지 뭐 내부에 가보진 못했지만은 그렇게 해결해 보세요. 그리고 이 흡음이 좀 필요하다. 예, 우리 매장, 우리 여기 교실, 우리 연주실 이런 데도 너무 이게 음이 울리고 시끄럽다 그러면은 한번 고려해 보세요. 너무 편하잖아요. 스트레칭 패브릭 같은 거. 색깔도 뭐 다양하게 나오고 그다음에 이제 조명이 필요하면 알루리니어 라이트라고 이 라인 조명 있잖아요. 그것도 그렇게 오히려 가격이 기존 제품보다 개선된 편리하게 이렇게 일반인들이 장착하기가 너무 쉬워요. 이렇게 클립식으로 끼는데 그래서 그런 것들도 오히려 가격도 낮아지고 했으니까 예, 한번 그런 것들을 고려해서 여러분들이 실내에서 특히 우리가 상업 매장에서는 이 조명 굉장히 또 분위기가 이게 감동을 주는 거예요. 그렇기 때문에 그런 것도 한번 고려해 보시기 바랍니다. 그래서 오늘은 이제 구독자분이 이렇게 급하게 SOS를 보냈기 때문에 제가 이제 두서없이 이렇게 영상을 올렸는데 양해하시고 필요하신 분들은 꼭 이게 좀 도움이 되시길 바랍니다. 마치겠습니다.